আল্লাহ, আল্লাহ। গেলায় কুনবায়? কুনবায় গেছে? অনো আমার অনো আইয়া গুতাও। চাচা নি? ও চাচা। কিগুরে, চাচা মারানি রে? কিতা কররা, আছো নি ভালা? আছি। তুমারে এক জিনিস একটু জিগা করাইতাম। আমি ইয়োরও বাক্কা কয়দিন ওবায় রাস্তা আওয়া যাওয়া দেখি। দৌড়াদৌড়ি করো তুমি বিল্ডিংর তলে, ইনো কিতা করো? তুমারে আমি ফলো করি আইজ কই আই। ও বিল্ডিং এখান লইয়া বাক্কা একটা বড় কাহানি আছে। কিতা কাহানি? বহুত বড় এক কাহানি আছে। কও না আমারে, কিতা কাহানি? ও বিল্ডিং আন পর দে, গরুবারও হালা কুনবায় ওবা হিং বিং লাগাইয়া বিল্ডিং কালার খাইলি, নষ্ট করলি বা। ওখান চাই আমি। কার, তুমার বিল্ডিং নি? আমার নায়, ইখান আমার নায় আর আমার ইখান তো ওইটা তুমার না তো বিল্ডিং, ইখান তুমার ভাতিজাইন্তর বিল্ডিং। ও তো আরো লম্বা কাহানিত লইয়া গেছো গি। ভাতিজার বিল্ডিং কইতে লম্বা কাহানিত লইয়া গেছো গি। কাহানি তো বহুত লম্বা। মানে তারার বিল্ডিং তো তারা জোয়া করইন যে। বিল্ডিং তারার অইলে পয়সা আমার। হ্যাঁ? পয়সা আমার। না, ইখান তারার বিল্ডিং, তুমার কিতা অইবো? আমার ভাতিজাইন্তে আমার হক মারিয়া বিল্ডিং বানাইছইন। না, না, বেকার, এই যে তুমার আমার জাগা জমিন বেচিয়া বিল্ডিং বানাইছইন। এর লাগি যদিও ভাতিজাইন্তর বিল্ডিং তারা বানাইছইন, তারার মায়ার অইতো না, কারণ পয়সাগুলা তারার না। পয়সা আমার, এর লাগি আমার ও মায়া, পয়সার মায়া আমি ওখান চাই। এখন তো তুমি ইনো কিচ্ছু পাও না তো। ভিতরে জাগা নাই বারে, আমি খালি নষ্ট করলিবা, পয়সা আমার ব্যবহার অইছে। ও, তুমি মানে কালার উলার ও নষ্ট করলিবা, হিং লাগাইয়া নষ্ট করলিবা, ছাগল উগল লাদিলিবা এর লাগি। বাক্কা দুই তলা তো ইখান। ও, পয়সা আমার, তারা বানাউক, আমার ভিতরে জাগা নাই। ও, তুমার বারে দিছইন নি ওখান কালার উলার দেখবার লাগি গরু ভাই? কেউ দিছে না, আমার পয়সার মায়া আমি দেখি, আমার সম্পত্তি বেচিয়া তারা। এনে তুমি ইনো কিতা করতা বেকার, তারা এখন আমার নু সম্পত্তি, আমার সম্পত্তি বেচিয়া তারা বিল্ডিং বানাইছে। অইলে কিতা অইলো, তুমি এখন বারে কিতা করবা এখন? মানে বইয়া সারা আছি, যতদিন বাঁচি, অতদিন আছি। যাগি তুই আর বাদ দে, ইতা মাতিস না, ইতা বাক্কা লম্বা কাহানি। হ্যাঁ? বাক্কা লম্বা কাহানি, যাগি তুই। কিতা কাহানি, কও না। কইলিছি আর যাগি, আর কুনতা কইতাম পারতাম না। যাগি, যাগি। আচ্ছা, ঠিক আছে, যাই আর কি, হ্যাঁ? দাঁড়িয়ে যাইস, সাইয়া সাইয়া যাইস। লাগবা গরু ছাগল। যাই গিয়া রে বা। আর গরু আইতা না, যাই গিয়া। বিল্ডিং এখান তো বানাইছলাম, এখন চাইয়ার উপরর তালাখান ভাড়া দিলাইতাম, কিতা করা যায়? ভাড়াটি এক পার্টি আইছলা এদিনকু। কুনখান বিল্ডিং? ও তো দুতলা বিল্ডিং ওখান। ও, ওখান নি? ওই। কেন তো আর কুনুদিন কইলে না, বিল্ডিং এখান তো? না, বিল্ডিং আমি বানাইছি। এখন ভাড়া দিলাইতাম উপরর তালা চাইয়ার। ইটা সবতা আছে, এই আবার এসি উসি সারা লাগাইল আছে। ইনো কিতা করতে? কিতা রে? না, ইনো কিতা করতে? না, তো আমার বন্ধু আইছে। হ্যাঁ? বো, বো। খানো দিতা? না, আমি আইলাম আখতা তুমারে অনো দেখিয়া। আচ্ছা। ও, তুরা খবর এখান কইতাম করি। তো আচ্ছা। বিল্ডিং ইখান তুমার তানোর নান? হয়, বিল্ডিং আমি বানাইছি। তে তুমার চাচা নু দেখি অনো বিল্ডিংর তলে সারাদিন থাকইন অনো আর দৌড়াদৌড়ি করইন। চাচা, কুন চাচা? ও তো তুমার যেন হুরু চাচা না কিতা যেন। ও আচ্ছা, চিনছি, চিনছি। ও যেন। আর মাতিস না রে ভাই, ওগুরে কত খেদানি খেদাইলাম। বুঝে না মানুষটা। হ্যাঁ? আরে হ্যাঁ, তান কুন্তা নাই, না ফুয়া এগু আছে, না ফুড়ি এগু আছে, এখন কিতা করতাম? বেটারে সম্পত্তি, অত সম্পত্তি কে খাইতো? ও নিজের আওতায় রাখলাম এগুন। এখন তো বেটার খাইবার জাগা নাই, মানু নাই। ও রাখলাম। বিল্ডিংর তলে আমি নিজে কত মানষর লগে মাইর ডাঙ্গা করলাম, করিয়া দখল করিয়া আছি বর্তমানে। এখন বেটায় এক কাম করো, খেদাই দিলাও। আমি দুই আইছি অনো তলে বওয়াত, তুমার তান জ্ঞান আনি। একটু খেদাই দিলাও। মাথা খারাপ। কেস করিয়া তো কুন্তা করতে পারতো না। খেদা দিতে কইতে তো দুই মানুষ অইবন, দুইজন অইবন। ওই আমার ভাই না শুনে আরো রে। না, ভাই তো ঠিক আছে, এখন যাইতে নি খেদা দেওয়ার না। আজকু রাতকু আছি। কিতা করতে? আইজ রাইত খেদা এগু দিতাম। হ্যাঁ? আইজ রাইত খেদা এগু দেওয়া আছে। এগু খেদা দিয়া দেখিলাও, হ্যাঁ? হ্যাঁ। আমি তুই আইছি অনো তলে বওয়াত। এ তো মানুষ বদনামি বানাই দিব। তার বেটার সম্পত্তি যেগুন আছলো, সারা দখল করি রাখলাম করি, এখন বিপদি অইলাম নি। ওদিন কেস দে বেটা। কেস দিয়া তো কুন্তা করতে পারতো না। আমরা চাইর পাঁচ ভাই আছি, ইতা জোয়ান জোয়ান। ও। আমিও আছি রে বেটা লগে রে। ও। দরকার পড়ে কইস। আচ্ছা, অইবো, ঠিক আছে। তুমার একবার যাইও গিয়া খেদাই দিলে, আমি তুই আইছি অনো বিল্ডিংর তলে বওয়াত, হ্যাঁ? আচ্ছা, ঠিক আছে। আমি বও তুমার তান। আচ্ছা, হ্যাঁ। হ্যাঁ। যাই রে, কিতা করের দেখিছে। বুড়া বুড়ি দেখি কিতা করে। এরে, তুমি ইনো বওয়াত কিতার লাগি? হ্যাঁ? আস্তা গাঁওত যেন বদনাম উঠাই দিছো, যেন তুমার সম্পত্তি সারা মারিয়া খাইলিছে, তুমার হক, তুমার বিল্ডিং। আমরা বানাইলাম, আমরার বিল্ডিং, আমরা চাইরো পাঁচো ভাইয়ে মিলিয়া। তুমি এখন খানোর দাবিদার আই গেলা। তুমি না আমার ভাইর ফুয়া নানি? অয়। তে, তুই চাচার লগে আলাপ আইছো তো ঠিক আছে, এখন নাই। ইতা আইজকাইল চাচা লাইন বাতিও জানা নাই কুনতা। বুঝছো না? ইতা কিজাত মাত মাত? হ্যাঁ? তুমি যেন বদনাম উঠাই দিলা, নিজে কত মেহনত করি ঘর বানাইছি। তুমার কে আছে? তুমরা বানাইছো তো, ইখান আমার পয়সা দি বানাইছো তো। তুমারে অনো ঘর এখান বাঁশবেতর ঘর বানাইয়া দিলাম, হনো থাকো না। বুঝছি রে, বুঝছি, তে তাইন দখল লাগছে। ও, না হইলে তো খাইয়া ফালাই দিছো। এনতে বাদে আমারে মারবা। বিল্ডিং খান বানাইছো বালা, ইখান গরু ছাগলে কুনতা করবা, ইটা চাওয়া লাগে না নি? ওই জন্য টেকা তুমি যাও, তুমারে হো, ভাই যাও, তুমি যেন বাঁশবেতর ঘর যেখান বানাইয়া দিছিলাম, হবায় যাও। না, যাও। ইটা কিতা করো রে বেটা? যাও, যাও। ওই বেটা, তুই ইটা কিতা করস রে? যাও, যাও, যাও। তুই না, ইস। ঠেলা ধাক্কা। না, না, বা, না, বা। সিধা আও। ও, গরু, গরু। আরো কিওর গরু, আর কিওর গরু? ইটা করো, ইটা করো, ইটা করো না। যাও। তো যাবা, কত সাফা করতায়। চাচা, কিতা তো? এ, চাকু দেখাও কেনে আমারে? উড়ে না, ছেপ উড়ে না। বয়স গেছে। উড়ে না, ছেপ। কিতা অইছে? উড়ে না, ছেপ। চাকু কেনে আতো? ছেপ উড়ে না। আত্তির বাচ্চাইন্তে তিনগে খেদাইয়া লই আইছইন, গুড় গুড়াইয়া ও। আত্তির বাচ্চাইন, তুমি কানো গেছলা জঙ্গলত? আত্তির বাচ্চাইন্তে, ও যেন আমার ভাইয়ে তিনগো আত্তির বাচ্চাইন পালিছিল। হ্যাঁ। হায় রে, খেদাইয়া আমারে লই আইছইন। আচ্ছা, কিতার লাগি? আরে বা। আমার জমিন, আমার বিল্ডিং, আমার হকলতা, আমার পয়সা, আমার হকলতা। হ্যাঁ? তারা। ও, ওখান নে। ও, তুই আমার ভাইর ফুয়া। হ্যাঁ। কানে কম হুনস। না, লাগাইছি। লাগাইছত নি? ভলিউম এগু লাগাইয়া দিছি। তোর দেবা কান কান তোর বাপে কিলা নিলা, আমি চিন্তা করি পাই না। এই যেন এক থাবড় মারলা রে, কান কাটলো। গেল। আইজ দিন পর্যন্ত কান নাই, কান নাই। আচ্ছা, হুনছত নি, বুঝছত নি মাত? কিতা কইছো, বুঝাই। আত্তির বাচ্চাইন। ও, তুমার ভাইর আত্তির বাচ্চাইন। হ্যাঁ, পালিছিল কয়টা রে বা। ইতার ফোনা আর ইতার উরাত দেখলে মাথা খারাপ। ইহ, বড় বড়, আমি ডরাই যাও, ভাই জঙ্গলে দিয়েছি। আমার জাগা, আমার বিল্ডিং। জমিন, আমার বিল্ডিং, আমার পয়সা দি বানাইয়া, তারা দখল করিয়া লইয়া বই রইছে। আমার পয়সার একটা মায়া আছে, বিল্ডিং ওখান দাঁড়ো গিয়া চাই ভাই। কই, হুনরে নি? হ্যাঁ। ইখান তো বালা ইবায় মারছলা নি না? না, ইবায় মারছইন না। না, ইবায় মারছে না। ও, ওখান চাই আমি। কই যদি গরু বাড়ি হিং বিং লাগাইয়া, কালার বালার না, সুসতা দে, কুনা। ওটা ভাঙ্গিলে ইবা সৌন্দর্য যাইব কি? পয়সা গু আমার নানবা। বিল্ডিং তারা বানাইছইন মেস্তুরি লাগাইয়া, ইখান তো ঠিক, পয়সা আমার। ও, এখন তারার কইয়া তারা ওখান নিতা কি চাইতরা, আর আমি আমার পয়সা, আমার জাগা, আমার হকলতা। ও দুঃখখান আমি কইছলাম গাঁওর বাক্কা গণ্যমান্য মানষরে। আমার মাতো কুনু মানষে গুরুত্ব দিল না। ইতার নু আমিও যেন মাততাম, ইতার নু বড় বড় মোটা মোটা একখান বুক দেখছইন। ডর করে। ইটা অইলে 38 ইঞ্চি বুকর ফাটা, ফাটা রে বাবা ইটা। সেপটা, সেপটা, সেপটা। আমি ডরাইছি, ডরাইছি, ডরাইয়া দৌড়াইয়া আইছি। এখন তুই আমারে সাহায্য কর বা আমি গাঁওর মানষরে কইছি, গণ্যমান্য মানষরে। আমি মাতিয়া দেখতাম নি। ও, ওখান লইয়া গেছলাম। ইটা ডরাই আইবো হয়তো। ওখান কই যদি পাই আইজ গলা বায় লাগাইতাম। পয়সার সুরাক তো বুঝবারে না। এখন তুই তো ওখান আমার বিচার করি দে রে বা, আমার বিচার আর কেউ করতো না কেনে, আমার কাছে কুন্তা নাই, আমার কুনু অস্তিত্ব নাই। আমি বিয়ালে গিয়া মাতিম। আমার কুনু অস্তিত্ব নাই, বুঝলি তো? আমার কুনু অস্তিত্ব নাই, জাগা জমি সারা নিলা গিয়ার লাগি আমার মাত কেউ মাতে না। বস্তা দি কিতা করতায়? বস্তা না রে, তোরে যেন কান কান তোর বাপে নিল, আর আইজ দিন পর্যন্ত বস্তা করে জাগা জমিন দে। জাগা জমিন। ও। জাগা আর জমিন দুই জিনিস, এক জিনিস, দুইটা মিলিয়া। তে ও নিলা গিয়া। তুই দে বা কুন্তা বিচার করি দে, আমার বিচার কেউ করইন না, আমার কাছে কুন্তা নাই। আচ্ছা। তে বুঝলে না আরো কুন্তা, ও বা আমার ও বা। বুঝছি, আমি বুঝছি, সব বুঝিয়া। আনা ফানিয়ে কিতা গোসারে? না, ওটা ফেক নি ধরলিছে, ও দেখো। তোরে কিকে বুঝাইতাম, আমি ঘরো গিয়া একদম বিড়ি খাইয়া ফুতি রে বা। কার দম বন্ধ অই গেছে গো? হায় রে আল্লাহ, তোরে কে বুঝাইতো? বিড়ি রে, বিড়ি। বিড়ি, বিড়ি, বিড়ি। কার বেটির দম বন্ধ অই গেছে? বিড়ি রে, বিড়ি। ও। বুঝছত নি? বিড়ি খাইছুন? খাইয়া ঘুমাই। যাও। ওটা ঘুমাই, ওটা ঘুমাই। হ্যাঁ, যাও। বুড়ারে লই আরো বিপদেই পড়ছি। যাই। ফোন হামায় না কেনে? ওই আতির বাচ্চা। কিতা করতে? ই আড়ু আইবো কোন বেলায় রে? কিতা করতে বইয়া? না তো বইলাম। হুনস না, আমি এটা জিগাইতাম করি আইছলাম। ওই টিভিরে ইংলিশে কিতা কইন রে? টিভিরে কিতা কয় রে? টিভিরে ইংলিশ কিতা? ও। টিভিরে কিতা? টিভির ইংলিশ অইলো গিয়া রেডিও। কানে কম হুনি বড়। রেডিও। খালুয়া বালুয়া সারা। হ্যাঁ। আমি মানে অনে কইয়ার কিতা জানোস নি? মনে হয় এফএম কইন নি কিতা নি ইংলিশে টিভি। আচ্ছা। ও এফএম, রেডিও তো একটা, যা, যা। আচ্ছা। আচ্ছা, যাইয়া। কিতার লাগি নাই? না, আনতে আইছি। ও বা, হুনিয়া যা, হুনিয়া যা। সেদিন তো চাচারে দিছলাম খেদাই, এটা খবর পাইছলে? খবর পাইছ না, বইয়া গপ করো। চাচারে দিছলাম খেদাইয়া। ও, আমি ও গপ করতাম করি আইছলাম, ফাউরি লাইছি রে ভাই, তুই রাইত করি দিছত। তানে কিতার লাগি খেদাইছলা? মাতিস না রে ভাই। তার বেটারও কেউ নাই খাইবার। ও, ইরাই দিছে রে, ও বিল্ডিংর লাগি খেদাইছলা না নি? ওই। তেও তান জাগা, তান টেকা দি বানাইয়া, এখন তানে খেদাও কেনে তুমি? আমরা তিন ভাই। হ্যাঁ। তান নাই কেউ খাইবার। হ্যাঁ। না ফুড়িন আছইন, না ফুয়াইন আছইন। হ্যাঁ। আমরার কথা অইলো, আমরা দখলে রাখিলাই। বেটা 2 দিন বাদে মরি যাইবো, আগে দিও নাই, পরে দিও নাই। হ্যাঁ। অগুইন একটা হেফাজতে আমরার তলে রাখি। 2 দিন বাদে বাদে আইয়া বিল্ডিং এখান বানাইলাম, তো ইখান তান, ইখান তান। এখন কিতা করতাম? ও তা লইয়া একদিন মারছি পর্যন্ত। আমারে কইতরা, মারছো কিতার লাগি ওটা? ও গাঁও দেশো বিচার দিতরা, ওগুরে পঞ্চায়েতরে কইতরা, হগুরে কইতরা, আমরারে কইয়া কিতা করতা? আমরা বড় বড় মানুষ, আমরারে কুন্তা করতে পারতা না। আবার কেস দিয়াও কুন্তা করতে পারতা না। তে কেস দিলে তো তার নু জমিনর কাগজ আছে। ইতা কুন্তা অইতো না। তা আমরাও ইতা বউত ফাকিয়া বুয়াত। আমরা আমারে দিতে না আনতে কুন্তা। কিছু একটা দিমু, আর ইতা মাতামাতি করিস না। কত দিবে দেবো? কিছু দিমু, আত খরচর বুঝ। দিবিন? ও যো, আল্লাহ বুড়ার বাচ্চা ওরে বুঝ দেও, খালি আর কুন্তা লাগতো না। আচ্ছা, তে আমি মাতিয়া দেখমু তা। হ্যাঁ, আচ্ছা। খালি বুড়ারে বুঝাও, আর কুন্তা না। দিস তে আমারে। দিমু, দিমু, পারিস না। দিমু, দিমু। হ্যাঁ। ইতা ব্যাংক ভরা টেকা আছে, চিন্তা নাই। কানো ব্যাংক মরছে? Bank, bank, bank ভরা টেকা। ও, আমি বলছি ব্যাংক মরছে। ঠিক আছে, হ্যাঁ, ঠিক আছে, চাচা করে বুঝ দিস। যাই গিয়া। আত্তির বাচ্চা আন তুই। আত্তি, হালায় আত্তি কইছে আমারে না? চাচায় কইন আত্তির বাচ্চা বলে। আরেকদিন পাইলে দিমু, আমার বন্ধু আরেকগু আছে, ওগুরে লইয়া দিমু। আচ্ছা, যাই গিয়া এখন আমি। আচ্ছা, ঠিক আছে। যাও, খালি বুঝ দেও কুনু সুরত। মাতিস না রে, বুড়ায় গিয়ে ঠাই দিল না, বুঝছত নি? কুন বুড়া? হউ, হউ বুড়া। ও, সেদিন আমার চাচার ভাই আরেকগুরে গিয়া বিচার দিছে। ইগু আড়ুয়া আছে, ইগুর কুনু অসুবিধা নাই। ইগুরে কইছি মাল দিমু, দিতাম উতাম না। তুই না আমার লগে থাকিস খালি সব সময়। লগে তো থাকমু, মাল দিলে তো লগে থাকমু। মাল দিমু, মাল দিমু, তোরে মাল দিমু। মাল দে। তুই বেটা অরিজিনাল আমার যে। না, মাল দিলে তো আছে। হয়। বুঝলি নি? আমিও মাল না দিতে তো কুনু মতে পাইতে না আমার। না, না, কুনু চিন্তা করিস না। বুধবারে তো নিজে তো চলতাম না নি একটা লাইনে। হয়। ইয়া করি নাই, লকডাউনে। ঠিক আছে। কুনু চিন্তা করিস না, মাল দিমু, পকেট ভরিয়া মাল দিমু। তুই খালি লগে থাকিস। আর বুড়ারে কিলা খেদাইল যায়। হাল লগে জমিনটা আমরার না। হ্যাঁ। আমার বাপে সারা বেচি ফেলাইছে, ওগুর জবরদস্তি দখল করি আর। আচ্ছা। তারও ফুয়াইন ফাংলাইন কুন্তা নাই, কিতা কে খাইতো? ও, ইখান তো ঠিক। আসল পয়সা করি তোরা দিলাস না, ইতা ডাইরেক্ট। মানে না নু। আল্লাহ দিলি। তো আইজকাল ওটা আছে নি? আইজকাল যে হারামি করবো তার গেছে পয়সা। তো বুঝছি, তুই জুরে দখল করা। জুরে দখল করতাম। আচ্ছা, মাল তোরা বেশ করিয়া দিবে, বুঝছত নি? হ্যাঁ, মাল দিমু। সব লাইন অই যাবে। চিন্তা করিস না। তুমিও বাদশা, আমি জানি মাল খারা। আচ্ছা। আইজ খাউরি খাইলে তোরা, হুনো না। ও, আমরা চাচার ভাই এগু আর আড়ুয়া মুখা। ওগুরে কইতে পারবা জিজু। পারমু কইতে। জিজু কইলে লাগো রময় দেখিও। একবার কইও, হ্যাঁ? আর কথা না জিজু। আর কইও না। কইমু আইস। আড়ুয়া চলার আয় না। মাতিস না, চলাই আইস তোরা। জিজু নি? হ্যাঁ? জিজু নি? মাতিস না। কিতা কইছো? জিজু। জিজু কিতা? জিজু, জিজু। চলাইয়া দিছি। জীবনে রে বা, কুনু জিনিস স্থায়ী থাকে না। জোর, জোর বল করিয়া নিতে পারতা না। আমার সম্পত্তি অইলে আমি পাইমু। সম্পত্তি আমার আল্লায় দেখতরা, মানষেও দেখতরা, মানষর চউখ আন্ধা অইগেছে, চউখো পর্দা লাগাইয়া বই রইছে মানষে। পয়সা বিকি খাইয়া বই রইছে। আমার পয়সা নাই। অইবো, একদিন আমার অইবো। অইতো না কেনে, অওয়ার তো কথা। ভুল জিনিস কুনুদিনও ছাপিয়া থাকে না। ও চাচা, ও আমারে কইন আমি বুলে মিজোরাম থাকি আইছি বুলে, ওটা কইন কত। তোর লগে মাইতো কি, হাডো মারে, জুরে মাতা লাগে জুরে, হাডো মারে, দমর কাম দম। কাঠ ভাঙি লইছুন। হায় রে, সুবহানাল্লাহ, কিতা মাতিতাম রে বা। Heart, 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 হার্টও, হার্টও মারে, ফুসফুসও মারে। ও। টাটকা গুর্দা ফুসফুস ফুলি যায় মাততে। ইটা গুর্দা ফুলিয়া যায়, ওলা। জুরে মাতা লাগে, কানে হুনস না। কান নষ্ট অই গেছে। ওইয়া, ও বিল্ডিং ইখান ছাড়ি দেও, ইতার পারবা, ইতার শক্তি বেশি। তুই ক, আমি হুনমু। ইতার শক্তি বেশি। ওরে বা, তুই তো তারার পক্ষ লইলিলে। না বা, পক্ষ লইছি। ওরে বা, ইতা কুনু মানুষ আমার পক্ষে থাকইন না। ও আমারে, মানে যে খাওয়াই খাওয়ার, দিমু ইয়া, বুঝছো? কইবরো যাইমু না নি যাইমু, কইবরো যাইমু। কিন্তু বিল্ডিং রইবো। কইবরো যাইমু আমি। একদিন যাইমু। খবর রে। ও। ফুসফুস যায় গিয়া। আল্লাহ মাইতে। কইবরো, খবরো। এখন কিতা করতায়? কেউ তো আর লগে পাইলাম না। এক কাম করো, তুমি গিয়া ও অনো বিল্ডিংর তলে বইরো। আমিও খেসরির তলে লুকাইয়া বইরো, বুঝছইন, বাঁশ এগু লইয়া। কি জাত মাত, খেসরির তলে কেনে লুকাইতে? তে? বিল্ডিং দখল করতে খেসরির তলর লগে কিতা সম্পর্ক আবার? লুকাইয়া বওয়া লাগবো। ও খেসরির তলে নি? পানি নাকেদি পানি হামাই দিব নি? না, নাকো পাইপ লাগাইয়া উপরে দিলে। তোর বুদ্ধি রে বা, ইটা তুই না জানোস। ক, বাদে। বাদে তো আইবা না। আর আমি বুয়া কইয়া বারইয়া না। আর বাড়ি আমি কোনো ওর মার বাড়ি। পারবে নি, তানু বড় বড়। পারমু। আমি বল দিয়া বাড়ি আমি। আমি এই বয়স বা, কিতা করতাম রে বা। দরাত বল দিয়া, আচ্ছা। নিজে থোড়া আটিলে দমে মারে। আমি বাড়ি, আমি দমে মারে। ইতার লগে ইতা পারা যাইতো না। ওলা বাড়ি ইয়া যদি খেদাইতে পারো, তে পারবা, নাইলে বিল্ডিং পাইতা না। আমি আর লাঠির বাচ্চা, এগুদি কিতা বাড়িমু। আমি বাড়ি। পারবে নি? ওই। তে ওলা তো রইল মাত। তো দুই একে তা করে করতাম। না, ইনো এখন রইতাম না, আমি যাই গিয়া, তুমি বাদে আইয়া অনো বইমু। মাত রইল, মাত, কথা অখান রইল, ওলা জাগাত রইল, বইল, বইল, জাগাত রইল। মানে রেকর্ডিং করি দিছো মনে হয়। না রে বেটা, যেলা মাত মাতছি, মাত অখান ওলা বইছে। ও। ওলা সেফট অইয়া বইছে। বুঝছো তুই মাত? ওই, বুঝছি। হেরান তোর লগে মাতলে। আমিও হেরান। জুরিয়া মাতা লাগে। তে আমি যাই গিয়া এখন। ও যা, যা, যা। তুমি তো বইতে আমারে কইও। কাইল বিয়ানে। বইতাম কিওর দি? ও, ওই, ওই, ওই। দরজার মুখে গিয়া শিয়াল হইয়া। ওই, ওই, যা। আমিও যাইতাম গিয়া। খানি খাইছো না নি আবো? না, আমি তো আস্তা দিন খালি বুলু বুলু ইয়া ঘুরিয়ার, মানু তুকের, বালা বালা মানু নাই, সো, বালা মানু নাই, দেশো নাই। বুলু বহুত আগে মরছে, তা খানো হইতে আছে। বুলু মানে ও জোরে হেরান ফেসান হইয়া, হেরান ফেসান হইয়া তুকাইয়া। ও, আচ্ছা, যাই গিয়া। বালা মানু নাই, দুনিয়াত পাইলাম না রে। যাই গিয়া। খালি ঘুষ খারা মানুষ। ও। খালি ঘুষ, তুই নু মনে কয়, তোরা তোরা দিলাইছো। আমি তোমার বুদ্ধি দিলাম নি, হয় দিলে। না, তুই ইটা দিলা না, বুঝলি। ও, তুই নু এক লাইনর আছো, থবা খাইবে, আবার লাইন দিবে, কইস। যা তে, আমি যাইতাম কি? চেষ্টা করিয়া। যাইবা? তে। আজগু আইলে না? বাত্তি যাকো। আজগু আইলে বাড়ি আইয়া দি দিম। খেসির তলে কইছিলে লুকাইয়া। বা বিল্ডিং খান দেখি আইলে হবা চাও না, উপরে তো চাইয়া দেখো না। কলিঞ্জাত জানো তো ইলা। কলিঞ্জাত ধরে, এখান দোকান দুই তালা রে বেটা। তেও? জাগা আমার, পয়সা আমার। ও। আইজ আইলে বাড়াই দিম। পারবি নি? ও বা, কিতা মাতো? তোর ইটা হুরু। তোমারে হেদিন খেদাই দিলাম না। কোনো আইজ আইজ, হ্যাঁ? বাত্তি যাচ্ছে। হেদিন খেদাই দিলাম না তোমারে। মুখ করে বাত্তি রাখি রে বেটা। বাত্তি উজা নাই, বাস, তোর ঘর বানাই দিছি। আমার জাগা ছাড়ি দে। তোমার দান রে। জাগা সিধা ছাড়ি। অংলে কি উঠে না, হ্যাঁ? মাল দিবি, মাল দিবি বেটা, তোরে হেদিন কিতা কইলাম? যাও। ওই বেটা, তোরে কিতা কইলাম? যাও, যাও। মাল দিবি। হ্যাঁ? তুই জাগা ছাড়ি দে। পয়সা ওই দিন সারা না, না, ই মাল না, আমি তার কাছে আরো মাল খাই, দাও। জাগা ছাড়ি দে। যাও, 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 যাও। আল্লাহর বিচার আল্লাহ করবো। আল্লাহ, কইবরো গেলে আল্লাহ ধরবো। খবরও লইব, খবরও লইব। ও লইব, খবরও। খবরও সিয়াদি বেড়িবা। কিতা করতা কইলেও, ইটা পুলিশ থানা সারা টেকা দিলি, টেকা দিলি। আরে বেটা, দমলো বিল্ডিং এটা দেখি। আচ্ছা, ইটা আমি পয়লা মনে করছিলাম যে আমি পারমু, বাদে দেখি ইটার বডি দেখি আর আমি কইছি পারতাম না। তোর মাতর লগে কুনু কামর মিল নাই রে বেটা, আমার কেন বয়স না। আমার ইতো আতর ইতা, ইতো শক্তি রইছে, শেপ ফালাইতে উড়ে না, দাঁড়া পড়ি যায়। শেপ ফালাইছইন নি তোমার উপরে? আমি দূরে যায় না। ও। শক্তি নাই, গুর্দা নাই, ফুসকা নাই। বুঝছি। উলুম নাই, শরীলো উলুম গেছে গি। ব্যাপার অইছে, বাত্তি যা। আমি তো আইজ আছি, কাইল নাই। চাচা মরি যাইব। ওই। যাক, বিল্ডিংর জাগাত বিল্ডিং তাও। তারার সাজা তারা পাইবা। কেউ বিচার করিয়া দিলা না, না। কেউ বিচার করি দিলা না। সবে খালি টেকা কইন, বিচার এই দুনিয়াত ভাতিজারে কইয়ার বাঁচতে অইলে এক তো জনর কাম আর ধনর কাম। তুমার জন না থাকলে তুমার কুন্তা নাই, আর ধন না থাকলে কুন্তা। তো দুইটা কথা ইয়াদ করিয়া ভাতিজা জীবনো চলবি। হয় তো। চাচা তো মরি যাইবো কয়দিন পরে। চাচার কথা ইয়াদ করবা। জন আর ধন, অউ দুইটা জিনিস থাকলে সব তুমার লগে আছে। তুমার লগে আস্তা দেশ আছে, পুলিশ আছে, শাসন আছে, সব কিছু রইবো, গাঁওর মুরব্বি রইবা, সারা রইবো, নাইলে কুন্তা রইবো। আচ্ছা, বুঝি যাগি, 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 যাগি। যাইগি বাড়ি। যাইগি, যাও। ভিডিও তো।